기침 후 가슴 통증을 줄이는 갈비뼈 호흡법. 감기 뒤 기침이 길어지면 가슴 옆구리와 갈비뼈 사이가 찢어질 듯 아플 수 있습니다. 강한 기침이 반복되며 늑간근이 과로한 상태가 되기 때문입니다. 손바닥을 갈비뼈 옆에 대고 코로 천천히 숨을 들이마셔 옆구리가 벌어지는지 느껴보세요. 입으로 길게 내쉬며 갈비뼈가 부드럽게 내려오는 감각을 5번 반복합니다. 기침이 나올 때는 몸을 웅크리기보다 베개를 가슴에 살짝 안고 압박을 주면 통증이 줄어듭니다. 물과 따뜻한 차로 목을 촉촉하게 유지하는 것도 기침 반사를 낮추는 데 도움이 됩니다. 숨이 차거나 흉통이 심해지면 근육통으로 넘기지 말고 진료를 받으세요.